日自家知今下晝，𠊎兜儕上帝，𠊎來到若个面前，𠊎兜儕來敬拜你，𠊎兜儕來親密你，經過𠊎兜个敬拜。𠊎兜儕一條心來相信你，主耶穌上帝。个牧長，你用若个生命祝福𠊎。在𠊎心中裡，你係最好个朋友，你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧長，你用若个生命祝福𠊎。在若个心中裡，哈利路亞。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧長，你用若个生命祝福𠊎。在若个心中裡，哈利路亞。感謝你，主耶穌。耶穌上帝恁好。來拯救𠊎。在𠊎心中裡，你係最好个牧長，你用若个生命祝福𠊎。你用若个生命祝福𠊎兜儕。你用若个生命祝福𠊎。你用若个生命祝福𠊎兜儕。大家一齊，你用若个生命。哈利路亞！感謝若个生命，感謝若个生命，感謝你，主耶穌。哈利路亞！耶穌上帝，感謝你，你恁好對𠊎兜儕，感謝你。感謝你，主耶穌，感謝若个生命，感謝若个犧牲，感謝若个寶血，洗淨𠊎兜儕。哈利路亞！感謝你，主耶穌，帶𠊎兜儕去得勝个路。感謝你，主耶穌。哈利路亞！哈利路亞！哈利路亞！耶穌上帝，感謝若个恩典，感謝若个同在，感謝若个福氣。哈利路亞，哈利路亞。今當晝𠊎相信，𠊎兜有渴慕个心來，上帝有祝福𠊎兜，上帝有分𠊎兜喜樂，有摸著𠊎兜个身體，有摸著𠊎兜个痛苦，有分𠊎兜得勝。哦，分𠊎兜，哦，分𠊎兜，分𠊎兜最好个，分𠊎兜喜樂，分𠊎兜平安，分𠊎兜健康。哦，攏總个病，在耶穌基督个名，趕走，消滅。哦，攏總得神蹟，攏總得神蹟。有腳軟个，有腰骨痛个，有頸筋痛个，在耶穌基督个名，這个病離開當中，耶穌共你趕走。哦，有腰病，有心痛，攏總主耶穌換過新个，在耶穌基督个名，神蹟發生。哦，𠊎禱告，攏總得福，𠊎禱告，攏總得勝，攏總得健康，在耶穌基督个名，全能个名，有能力个名，祝福你健康。哦，哦，感謝你，感謝你主，感謝你聖靈，感謝你聖靈。𠊎相信聖靈有在這做工，𠊎相信聖靈有在這做佢个份，佢有摸無除自家兜儕，佢有膏抹自家兜儕。 阿們。 感謝你主耶穌，今當𠊎兜會做好好个anak，做好好个土地，來聽若个話。 阿們。 分𠊎兜好好个心來，好好耳空來接若个話。 阿們。阿們。 膏抹攏總若anak，膏抹若僕人傳若个話，在耶穌基督个名，自家感恩，自家禱告，齊齊來講，阿們。 哈利路亞。 拍手分耶穌，齊家講哈利路亞，哈利路亞，哈利路亞。Yes，耶穌全能。Yes，朋友坐這些講若背後聽，隔壁聽，耶穌惜你。 耶穌惜你。 啊，講了未？請坐，請坐。平安，哈利路亞！上帝个憐憫每日都新，阿們。上帝个福氣每日都恁好對自家，阿們。落12月，你看你兩頭明事？有歡喜嗎？有快樂嗎？當然有快樂，有歡喜，係無啊？從頭到尾，佢帶自家過一年過一年啊，佢个恩典毋識少分自家，佢个愛毋識少分自家，毋識斷忒對兄弟姊妹，時常有照顧兄弟姊妹，時常有佮自家同在。有甜酸苦辣，佢牽帶自家過，帶自家去得勝，一年過一年，自家都永久，永有今晡日，就係上帝个恩典。阿們。上帝分自家个健康，上帝分自家个力量，行這个世間，得佢个福氣，享佢个福氣。哈利路亞！阿們。啊，今下12月就係講到上帝恁好對攏總人。啊，阿們。上帝恁好對攏總人，佢別个話來講，上帝恁惜攏總人。你問隔壁，你係人嗎？上帝恁好對你啊！上帝恁好對攏總人，毋係單淨對自家基督徒，攏總全世界人，佢个好意毋識斷忒，佢个惜毋識斷忒。佢恁好對攏總人，呀，在詩篇記Mazmur 145，Mazmur 145 ayat 9，詩篇記145第9節，佢个話語仰講到，上帝恁好對攏總人，佢个憐憫淰淰對攏總佢造个，攏總佢造个，佢憐憫噴出分你啊！在你心中裡噴出佢个憐憫。哈利路亞！上帝恁好對攏總人，呀，啊，但係𠊎愛講佢恁好，啊，為佢个目的，啊，為佢个見證，在約翰福音3第16節，Yohanes 3 ayat 16，佢个話語仰講到，因為上帝个愛恁大，對於這世間，世間有麼个？講若隔壁知有你佮𠊎。阿們。上帝个愛恁大對這世間，呀，使到佢派佢个anak，一隻anak，單隻anak，安到耶穌基督來世間出世，使到每隻人相信佢，毋會得到滅亡，但係得到永久个生命。佢个愛十分大，對攏總佢造出个人，對攏總人佢个愛十分大。阿們。哈利路亞！佢个憐憫十分大，對攏總人噴人出。Makanya佢毋會自家得到滅亡，佢自家上帝，全能个上帝，最大个王，放忒天堂，來到世間，佢出世个靈魂。做biasa个人，佢个分別佢無罪，正曉擔自家全世界个人做過罪个人，攏總自家出世都被到罪惡个人，佢來到世間出世無罪，正曉擔全世界个人有罪个人。自家有罪个人，毋曉擔有罪个人。除了無罪，耶穌基督上帝無罪，能夠擔攏總人个罪，透過佢死，佢復活，佢个寶血流下清淨自家个心，哪儕相信佢儕，得到永久个生命，毋會得到滅亡。上帝个愛十分大，因為佢毋愛自家得到受苦，佢毋愛自家得到處罰，佢毋愛自家去暗路，佢愛自家去光路。佢愛自家歡喜，佢愛自家平安，佢愛自家得到佢个喜樂，佢愛分自家得到佢个福。哪儕相信，拍手分主。哈利路亞！啊，該就這一日講到个上帝个憐憫恁大對攏總人，今當晝𠊎都講到，佢个信實，佢个慈愛，佮佢个憐憫，每日都新。上帝个愛，上帝个憐憫，每日都新，分兄弟姊妹。每朝晨都新，分兄弟姊妹。嘛今日自家也行，嘛阿開無做，莫講哎喲，頭恁痛，莫講哎喲，苦哦，今日毋知食麼个哦，今日毋知穿麼个哦。上帝个憐憫，上帝个愛，每日都新，分兄弟姊妹。應該自家也行，只要感謝主耶穌，哦，還健康，感謝你，你个憐憫，噴淋出自家心中，你个快樂，你个愛，充滿了𠊎个心中。這下向自家講了，上帝合意。莫講恁苦，莫講該痛地痛一行。阿們。雖然當然會該痛地痛，毋好講，自家講上帝个憐憫，恁大充滿𠊎个心中。阿們。哈利路亞。該病痛，該問題，毋使惜佢，毋使多講佢，你多講佢，多惜佢，佢黏啊你本本，你毋會睬佢講，哎，莫睬𠊎，愛走好樣佢講。Makanya，自家一行，愛講上帝个憐憫恁大分𠊎，上帝个信實恁大分𠊎，上帝个愛恁大分𠊎，或者上帝時常个同在，攏總个病痛，攏總个問題，佢走忒，上帝有在自家心中。就上帝有在自家个心中，𠊎相信自家有喜樂，自家有歡喜，有快樂，有最好个福氣，拍手分自家个主。阿們。上帝佢个信實，佢个慈愛，佮佢个憐憫，每日都新分兄弟姊妹。哦，mungkin可能兄弟姊妹講，你講上帝个愛恁大對分𠊎，你講上帝个憐憫恁大分𠊎，但係𠊎會還恁多問題。Mungkin你講可能你毋用問𠊎，但係𠊎還會發病，但係𠊎家庭還恁煩。但係𠊎細伙子孫頭路做攏毋成，但係會恁多生死，但係會恁多災難，可能你都恁講。Tapi今晡日，今當晝，𠊎講一個秘密分兄姊妹聽，毋好講人知了。呀，𠊎講分自家聽，這套个。但係呢，這一個个答案，講一個別的事情，因為自家還生。哈利路亞！自家還生，攏總世間日，麼个自家大家都知道。莫講你基督教，毋基督教，麼个教，那麼人。但係記得，自家有上帝，有佢个憐憫，最好分自家。佢个愛最大分自家。哪儕相信佢儕得福，哪儕相信佢儕得到个喜樂，哪儕相信佢儕得到个快樂。佢个分別自家得了。阿們。記得了，个秘密，莫講到人知啊。這一個，因為自家知，自家還在世間裡，makanya還多生死，毋好驚，毋好煩，有上帝个同在，佢个憐憫每日新分自家，佢个愛每日新分自家，帶自家去過各樣各樣个問題，一定得勝。因為到在1約翰福音5:19節，佢个聖經樣講，自家知，講哦，自家知。哈哈哈，這自家從上帝个來个。對啊，自家知，自家從上帝个來个。啊，從上帝个來个，攏總在世界裡底，就係這魔鬼个權。Makanya恁多生死，恁多問題，在世間上个魔鬼个有个權，有个佢个招數，點點射自家个腦屎，射自家个思想，搣自家驚，搣自家煩，搣自家噭，搣自家愁，搣自家無定心。但係主耶穌个憐憫，佢个愛每日个心衝落若个心中。Makanya自家愛知，大聲講，自家愛知，自家上帝个anak。哈利路亞！阿門！哈利路亞！啊，𠊎又愛講个，但係自家會恁多生事，mungkin兄弟姊妹們，但係𠊎信了主恁久，越信會越多生事，恁多問題，該毋對，這毋對，毋好煩个，毋對該對來，該毋係就該對來。定定一條心，相信主耶穌有跟你同在。但係呢，因為2提摩太書第3第1樣人講到，2 Timotius 3第1到第4節，佢恁樣講到，知啦，佢係煞尾个日子，都係來恁難个日子。但係呢，這係結煞尾个日子，世界尾日子，恁難个日子了。但係呢，佢接下講自家知个聖經，因為到人愛佢自家單儕，自私，分鐳控制，哈？2 Timotius 3 ayat 2，自私，分鐳控制，佢个上帝了鐳樣，麼个都鐳，行到身上鐳，賺鐳，行到身上鐳，去到位鐳。Makanya𠊎講，吂好想家一項上，上帝个憐憫，上帝个愛恁大分自家。哈利路亞！但係𠊎也喊自家每日自家一項想上帝个好意，想上帝个愛恁大分自家，佢个憐憫恁好，每日个心自家。上帝个話語講，尋上帝个真理，尋上帝个天國，攏總世間人需要个，食用飲著，上帝增加分自家。阿門。自家世間賺恁多，無一個定心，無一個平安。該禮拜个時候，𠊎係講啊，賺多多，放高強鳥，放矮強老鼠，係無呢？係自家賺到加食加用，有，加有，豈會有？心肝有喜樂，有快樂，贏過一切。阿門。哈利路亞！最重要，尋上帝个真理。佢接下，因為人，這下个人，世間人，攏總恁大條。啊？Menyombongkan diri恁大條。恁會講壞人，賴人，人無做佢講佢有錯，賴人，過了無？反對，反對老人，毋通講。這世間个每人這樣人哦，聖經講自家知，過了毋知感謝，哦，nggak tahu terima kasih kan？無睬了𠊎教个生事。在自家自私，呀，接下來第三，毋知愛人，毋知惜人，麼个都自家。講一個別的，這聖誕毋好麼个自家了。因為聖誕上帝來，帶佢个愛來分自家。自家落聖誕，無聖誕，每日自家會帶愛分人，毋好自私。阿門。哈利路亞。毋會佮人和事，這下又買得生事面拗拗，毋會佮人和合。呀，過了還有買，恁會講壞人，suka menjelekkan orang。你問一下隔壁，你會仰人無？係會係會悔改。𠊎禱告攏總毋會講壞人。攏總愛祝福人，自家个口話一出來祝福人，自家个口話一出來搣人信人行，自家个口話一出來分人有精神。阿門。過了還有麼个恁會講壞人，毋曉控制單儕，惡，毋知做好个，毋suka好个，恁惡，恁會發性。𠊎相信啊，你毋會有發性。心臼大家毋好，無性了啊。哎，所以啊，恁樣𠊎記得，心性放好來，自家恁老了。心性毋好，加心臼發性時，自家發性多，發性硬都硬時，出火性啊。阿門。哈利路亞！自家好，佢搭著自家好，𠊎相信呀。哈利路亞！過了還有麼个？Mengkhianat，講壞人，恁會人家做好麼个，毋識人好，無人教。啊，對啊，過了麼个？無想像，斷想，忽然下出，就好講無講，就講下出。啊，這世界每人一樣人，makanya越來越難這世界啊。過了sok tahu，毋知毋知，哎，𠊎知。人家吂講出佢接嘴，𠊎知。Sok tahu，白痴。毋好恁多白痴。Tapi𠊎爸恁多白痴。恁有頭小人啊，家己都按佢白痴咪變啊。好，坐好。人家坐起來，自家爸恁多白痴。因為麼个佢知？阿門。啊，你知莫做白痴，愛知也好知，毋知莫白痴。阿門。哈利路亞。恁樣照佢个單儕，自私愛个，毋會照上帝个話去做。麼个照佢个單儕，makanya這世間尾，就恁難啊，越來越難。人毋曉有隻愛，毋曉有慈愛。人對人，𠊎相信𠊎禱告，自家有聽道个人，上帝anak，tetap做出有好个，有祝福人，有隻慈良个心，有隻愛个心，祝福人。哈利路亞！毋好𠊎你講到轉去又佮若家娘阿爸阿姆，又佮老人都毋好啊。愛多多原諒，頭先講毋知原諒人，毋曉原諒人，自家做上帝anak，好過原諒人。越佢恁salah，毋會知佢salah salah，yang penting，重要自家原諒佢。自家毋好佮佢兜一樣，佢兜毋曉原諒人，自家原諒人。講一個別的，但係呢，因為自家上帝个anak。哈利路亞！拍手分自家主耶穌。世界尾就樣啊，越來越難。但係，𠊎愛講兄弟姊妹知，這又係一個秘密啊！攏總頭先一切𠊎講毋好个、難个、得人畏个、得人驚个，毋會減少上帝个憐憫，毋會減少上帝个愛，上帝个愛，上帝个憐憫，無得感動這世間裡个情況，一定个憐憫充滿落，能能分兄弟姊妹，makanya自家毋使驚，自家最享受上帝个福。阿門。攏總世間各樣各樣个，搣自家難，搣人難，搣人痛苦个，毋會減少上帝个憐憫，毋會減少上帝个愛。Makanya講這聽還有頭自家做上帝个anak。阿門。因為呢，Ratapan 3:22，一齊開个經節。Ratapan 3。 Ratapan 3第22，上帝个愛，上帝个信實，上帝个慈愛，毋會斷忒，佢个憐憫永遠毋會切忒。上帝个愛毋會斷，毋會抽，佢个憐憫毋會切忒。對哪儕？對兄弟姊妹。Makanya𠊎講兄弟姊妹，真，頭先所有世間裡難个，世間裡病痛搣自家个，各樣搣，各樣搣自家有前進个，各樣各樣搣自家煩，煩，煩，煩心，搣自家煩，搣自家煩惱，搣自家精神過頭，攏總个一切，毋會減少上帝个憐憫，毋會減少上帝个愛，對兄弟姊妹，makanya拍手分自家个主耶穌。每朝晨都新，哈利路亞！第23節，行下一節。佢个翻譯會講selalu baru，時常都新，每朝晨都新个，佢个信實，佢个愛恁大對兄弟姊妹，每朝晨都新，毋識有臭餿个，毋識有老个，每日都新个。上帝無放老貨分自家，佢無放臭餿个分自家，每日都新个。都係你兄弟姊妹，成下人有放老東西，放臭餿。係啊，上帝个無臭餿，每日都新。Makanya最快樂、最享受、最得福，都係主耶穌个anak。兄弟姊妹，佮𠊎每日得上帝个愛，每日得佢个憐憫，攏總新个，毋識臭，毋識斷忒，拍手分主耶穌。哈利路亞！Damai上帝个憐憫，佢个愛，佢个信心，每日新分兄弟姊妹。使到自家醒，醒講一個別的，sadar，翻譯毋會講。呀，醒麼个？醒，佢个憐憫，佢个愛，搣強，分自家強。自家想到佢个愛恁大，佢个憐憫恁大，毋會臭餿，每日來食，自家喝，自家尿，自家變強起來。Makanya兄弟姊妹愛醒，上帝分自家能力，分自家強，行這个世間，因為佢个憐憫，佢个慈愛，恁大分自家，每日都新。阿們。哈利路亞。2 Tesalonika，2 Tesalonika 3，第3節恁樣講到。但係上帝都係慈心，佢搣強自家个心，佢照顧自家對於一切壞个。佢妹妹講jahat kan？上帝有看顧自家，佢慈心對自家，毋識放忒自家，佢分自家強，佢掌照顧自家。哈利路亞！佢个第13个2提摩太書，2 Timotius第2第13節，係講自家个，佢本本慈心對自家。阿們。哈利路亞！因為佢毋愛反對佢个單儕，上帝慈心恁大對自家。自家兄弟姊妹biasa毋正个心，但係上帝个心毋識改變，佢个慈愛毋識改變，佢个setia毋識改變。最係自家人正曉改變，正結婚之時講愛setia到出尾派頭到老，這人兒愛結婚之時佮你共老，佢派頭到老，傳子傳孫，傳白毛到老。死樣个撇開自家，吂知結了婚幾日，又講相吵了，毋會有離婚了。有樣个啦？有。𠊎該本也人家搞掂啊，講相吵了，根本也無隻禮拜，禱告佢兩儕合作啊，毋好離婚啊，隻禮拜來了，嫁了了，相吵了。毋setia，毋慈心。阿們。自家在上帝个方面，愛跈上帝个慈心，跈上帝个榜樣，請了恁樣就恁樣。哈利路亞！阿們。因為自家个耶穌，慈心分自家強，自家佢知，自家行个世間，免容易，免該，makanya佢个憐憫，每日都新分自家，佢个愛每日都新分自家，使到自家曉強來行這个世間。阿們。上帝十分知自家有限制，自家弱，自家無潛能，佢知。Makanya每朝晨佢分自家新个，makanya講一別知，毋好再恁就行，敢無見到？佢5點都來分你新哇，等你那門行過了，過了。哇，叫你隻恁早行哎，放家生得放男朋友就定，該帥哥妹該得妹了，𠊎努力了，𠊎努力。但係𠊎袂講努力，因為佢个憐憫，佢个慈愛，每朝晨都新个，每朝晨乜佢做啦。該9點10點，該算晝落晝。講若隔壁个，䟘來先，該正發財。該毋係又睡當晝啊？你有人睡目嗎？有睡目該蝕本無通啊，這上帝个話。阿們，哈利路亞！佢知時到自家，佢分自家強，每日新分自家，時到自家毋會行到半條路廢。毋會講信主恁多生事，毋會，越信越難。佢分你力量，佢分你憐憫新个。Makanya愛醒，頭先𠊎講个，上帝个愛恁大，佢个憐憫恁大，愛醒，佢牽帶自家去過，帶自家去得勝。Makanya毋好讓，毋好退步，前進，愛有火熱个心。阿們。毋好講落滴水哦，毋好來哦。毋好講落水水就滴，毋好䟘來禱告。該無得到，提神朝晨頭間。哈利路亞！該就恁多恁多人睡恁晝。恁多人睡恁晝䟘个咯，老人啊，老人乜有早䟘係無？𠊎乜有早䟘啊。哎喲，恁好笑出來。第二，但係佢个愛，佢个憐憫，毋會愁，毋會斷忒分自家，每日都新个，因為到自家愛自家醒。講若隔壁个醒，上帝佮自家同在。上帝佮自家同在，佢有牽帶自家，有苦佢牽帶，有歡喜佢牽帶，有嘎嘎有甜酸苦辣佢牽帶，佢毋識放忒自家，只有講若隔壁个恁樣人，你會放忒佢無？𠊎禱告攏總毋會放忒佢，攏總到出尾。阿們。佢毋識放忒自家。佢个愛毋識斷，佢个憐憫毋識愁，每日个新，也你自家愛醒，佢有佮自家同在，有牽帶自家，你發病，佢有牽帶你，你無神通，佢乜有牽帶你，你當迫無鐳，佢乜有牽帶你。阿們。你有問題，有痛苦，有煩，有愁，佢乜有牽帶你。問若隔壁个醒吂？醒吂？毋醒𠊎蹶向下跌。𠊎驚有人毋醒。但係佢有牽帶自家愛醒。Yesaya 41第10。這个經書講哦，Yesaya 41第10，你看上帝幾多好對自家。佢个憐憫毋識斷，佢个慈愛毋識愁，毋識斷个對兄弟姊妹，也你自家愛醒，佢有佮自家同在，透過這福音，Yesaya 41第10節，佢一開頭句尾講佢知，毋好驚。毋好驚，但係呢，因為到𠊎有佮你同在講。Yesaya 41第10，毋好驚，𠊎有佮你同在，上帝講𠊎佮你同在。過了毋好擔心，因為到𠊎若上帝。𠊎放強你，搣穩你，𠊎幫持你，𠊎揸若个手在𠊎个正手裡。上帝个正手揸兄弟姊妹，帶你去得勝个路。係自家揸會甪忒，係上帝揸你，包你無甪。Makanya自家有軟心，軟心，分上帝牽帶，分上帝帶，分佢揸若手，佢帶兄弟姊妹去得勝个路。Makanya頭先講到世界每人毋好反對，毋好berontak，佢番人會講。愛順順上帝个話，意思愛有順服个心。阿們。跈上帝有順服个心，上帝一定祝福自家。一開頭佢講，毋好驚，因為𠊎摎你同在，毋好擔心，𠊎若上帝，𠊎分你穩，因為𠊎tolong你，𠊎幫助你，𠊎个正手揸你，帶你去得勝个路，拍手分自家主耶穌，佢毋識帶自家去輸个路，佢tetap帶自家去得勝个路。Makanya今晡日你恁痛苦都好，恁慚愧都好，恁無个情況都好，一定有得勝个路。因為佢个聖經講，帶自家去得勝个路。阿門。哈利路亞。還有一個啊，但係佢个憐憫，佢个真愛毋識愁，毋識斷分自家，講若隔壁想，佢有照顧自家。照顧講麼个？Memelihara，memperhatikan，有看顧自家，有照顧自家，毋識放忒自家單儕，毋識講無睬自家，時常有摎自家同在。阿門。哈利路亞。你看，2 Tesalonika 3第3。2 Tesalonika 3第3，2帖撒羅尼迦第3章第3節，但係佢切心，佢搣強若个心，佢看顧你對一切壞个。上帝毋識放自家，佢看顧自家。Berarti上帝个眼中時常有看自家。你做麼个，你歡喜，你快樂，你痛苦，上帝目珠有看你。上帝有照顧你，佢毋識無睬你，佢毋識放𠊎兄弟姊妹，時常有照顧。Makanya自家有問題，有麼个生事，毋好慘講，哎喲，恁苦恁壞哦，用哦，毋好。上帝有看顧，毋識放𠊎自家。阿門。哈利路亞。因為到Ibrani 13第5節恁樣講到。結尾，Ibrani 13第5節，結尾樣講，上帝講出个話，𠊎一毋識無放忒你，一輪都講無放忒你，毋識無放忒自家，毋識放忒自家，佢毋識放忒自家，berarti時常有摎同在。毋識講無看顧自家，berarti佢有照顧自家。Makanya你好毋好，佢有照顧你，有看顧你。相信嗎？哈利路亞！Makanya佢个翻譯過得呢，講馬太6第34，攏總自家愁，毋好愁韶早，仰般人來過這日子，毋好愁韶早个痛苦，毋好愁韶早个煩惱，今日煩就好了。馬太福音，Matius 6:34恁樣交代自家。因為到毋好愁韶早，因為到韶早个日子有單儕个痛苦，今日个痛苦就夠今日了。呀，今日个就夠了。這31節樣講到，也毋好愁，毋好愁，自家愛食麼个，毋好愁，愛飲麼个，毋好愁，愛用麼个。呀，攏總家都民族，攏總民族，毋識上帝个，都愛需要个。攏總自家需要用个，毋好愁，自家飲，自家食，自家著。攏總毋識上帝个民族，全世間裡底都愛用到个。呀，但係若个天父在天堂頂，知你需要用到个。哦，天父知你需要，上帝耶穌基督知自家需要，愛用到个，愛用到這，佢知自家需要，愛用到攏總一切人用个。Makanya毋使愁，接下一段佢講，但係尋佢个天國，佮佢个真理，makanya，然後攏總一切增加分你，拍手分自家个主耶穌。上帝照顧自家。哈利路亞！來，儕相信儕，起䟘來拍手分自家个主耶穌。哦，上帝毋識放个兄弟姊妹，時常有照顧你，makanya在這社會个度，毋使煩，有發病，佢看顧你，佢有祝福你，身體健康。哈利路亞！拍手分自家上帝，say哈利路亞！哈利路亞！自家來讚美主。 在吾心中裡，你係最好个朋友， 你用若生命來拯救𠊎。在吾心中裡， 你係最好个牧者，你用若个生命祝福𠊎。 兄弟姊妹，毋使愁，毋使驚。 耶穌，𠊎个主，𠊎相信。 佢最好个朋友，最好个牧者。 耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎 在這世間裡歇到，自家愛想，自家愛知，上帝時常有分自家堅強，時常有祝福自家有力量。自家愛想，佢時常有帶自家，有佮自家同在。自家也愛想，佢毋識放个自家，時常有看顧。Makanya佢个憐憫，佢个慈惜，佢个愛，每日都新，毋識斷忒，佢个憐憫，毋識斷忒，每日都新，有祝福分自家。Makanya自家愛想，自家毋好煩，毋好驚，佢牽帶自家，已經一年當中，正到今个禮拜前面，自家落2023年了，佢本本有佮你同在，本本有照顧自家，本本有分自家力量，拍手分主耶穌。 在吾心中裡，你係最好个牧者，你用若个生命祝福𠊎。在吾心中裡，你係最好个朋友，你用若生命來拯救𠊎。在吾心中裡，你係最好个牧者，你用若个生命祝福𠊎。在吾心中裡，你係最好个朋友，你用若生命來拯救𠊎。在吾心中裡，你係最好个牧者，你用若个生命祝福𠊎。你用若个生命祝福𠊎。你用若个生命祝福𠊎。 拍手分自家个上帝，若个正手擎好，𠊎禱告分兄弟姊妹。主耶穌，𠊎禱告分攏總若个子女，𠊎相信你時常个同在，時常有分佢堅強个心，分佢堅強个信心，你有照顧佢，毋識放忒佢，若个正手揸佢，帶佢去得勝个路，帶佢落2023年去得勝。𠊎這台頂禱告，攏總得到若最好个福氣，攏總得到若个健康，攏總得到若个喜樂，攏總得到若个平安，在耶穌基督个名。拍手分自家主耶穌。感謝你，主耶穌，這个聚會到這位止，但係若个話語在𠊎兜个心中永久有發生，有打子，有做福分人人得。今日當𠊎兜愛轉，𠊎相信上帝有牽帶𠊎兜，吂有轉之時𠊎兜也感恩，𠊎兜能帶這个奉獻來做這个工作，在耶穌基督个名，親像𠊎兜个奉獻，好你得做這个工作來榮耀主个名。感謝若个恩典，感謝若个福氣，兄弟姊妹們，自家雙手擎䟘來，上帝个愛，上帝个憐憫，毋識放忒自家，每一日新充滿落分自家心中。佢个愛佢做出自家看，佢死佢復活，使到每隻相信佢就得到永久个生命。聖靈个同在，毋識放忒自家，佢个正手揸自家，帶自家去得勝个路。從這下永永遠遠佢帶自家去得勝。相信儕，say哈利路亞！在耶穌基督个名，自家禱告，阿們。兄弟姊妹們，坐到講。